ดู อันนี้คือต่อ ตอที่ตายแล้วนะคะ ช่างตัดลงให้ ตอที่ตายแล้ว นี่คือตอที่ตัดไปแล้วเมื่อก่อนนี้ แต่ยังเอาลงไม่ได้นะคะ นี่ โอ้ กับต้นน้อย ช่าง ต้นน้อยที่อยู่ทางนั่น ต้นน้อยๆ ที่อยู่ทางนั่นค่ะ ต้นน้อยๆ ที่อยู่ทางนั่น ก็ได้ แม่นค่ะ แม่น หมด หมดเลย แม่นค่ะ ต้นน้อยนี่ล่ะ รู้สึกว่าปลายมันจะตายแล้วนะ โอ้ พอมีเครื่องตัดก็ง่ายมากเลยเนาะ มีดพร้าฟันก็จนขาล้า เอ้ย แขนล้า โห นี่ช่างจะมาเก็บพรุ่งนี้นะคะ ที่ตัดลงยังไม่หมดก็เยอะ ที่ตัดลงมากองอยู่ข้างล่างก็เยอะเหมือนกันนะคะเนี่ย โอ้ ได้แต่ตัดกับมื้อนี้ บ่ทันได้เก็บปานใดค่ะ ก็ไปจะขออันงานดอกอันนี้อาจารย์ ใช่คะ ดอกอันแก้วนี่ ต้นแก้วนี่วะ ต้นโมกนี่วะ อุ้ย ให้ละเอา ต้นโมกต้นแก้วนี่ เดี๋ยวอาจารย์วันจันทร์เราก็สิตัดแต่งอยู่ เอามาส่งเลยนี่ อะไรอยู่ตอนนี้ ว่ามีเสาก็เดี๋ยวออกรอดใส่ข้างหลัง เอาโลดค่ะ เดี๋ยวเราก็ตัดออก ครับ ผมเอาลงเรื่องหมูแดง หมูแดง เออ โอ้ย นี่จะบ่ได้ขึ้นเมือ บ่ได้เมือง่ายดอก บ่อาทิตย์หน้า อาทิตย์นี้ว่าสิเมือ พอดีที่ว่าไม่ให้เสียก่อน โอ้ย ดีจังเลยนะ สิมาเฮ็ดซอยป่าซะก่อน สิจึงเมือ ครับ หลอดโตไป หลอดโตไป นี่นะคะ ขนดินมาเปาะเปาะแปะแปะ สองพ่อใหญ่อ่อนบ่ขึ้นมาบ่ช่าง มันก็ยังบ่ย่างมาก่อนผม บ่ คือคนแวะไปทางเกาะอันนั้นบ่ สงสัยแวะไปหาบ่อปลาเพิ่นบ่จัก คนแวะไปทางอัน ก็ยังย่างขึ้นมารับสากอันนี้ อ๋อ งาน แล้วบ่คะ ป่ามะขาม บ่แล้ว บ่แล้ว มันป่ามันหนาเนาะ พวกหลายมันพวกอยู่ป่าบักนาวติ ค่ะ ป่าบักนาว ป่าบักขามมันก็เหมือนฮก แต่มันเป็นหญ้าน้อยๆ เนาะ หญ้าบ่คันสูงคักปานใดดอก ป่าบักขาม พุ้นติ ป่าลุ่มพุ้นติช่าง ป่าบักม่วงหิมพานต์นั่น ตัวนี้ที่ไข่เพิ่นอันอยู่ได้สวนบักนาวอยู่ มันคาหนามมาติ บ่ได้เอา มันคาอันบ่อเนี่ย คา เออ คาบ่อบักนาว เหวี่ยงไปใส่ก็ยาก เหวี่ยงแบบ บ่ได้ เหวี่ยงแบบพังแพงๆ แฮงนี่แหละว่าติ เลยบ่เต็มที่ เลยบ่สุด กล้องเด้อนี่ กล้องนี่ ถ่ายเด้อนี่ ไว้ใส่ครับ อัน พุ้นละ วางไว้นี่ละ ให้พ่อใหญ่เพิ่นเก็บเอา วางนำหมู่นั่นล่ะซะ เอาละบ่ มาสร้างงานเอาไว้ยาก อันต้นอันนี้วะ กิ่งโมกกิ่งแก้วเพิ่นนี่บ่ ผู้กล้าเขามาขออาจารย์ อุ้ย สิขอหยังยากคะนี่ แม่ อยากได้ก็มาเอาโลดค่ะ กิ่งต้นแก้ว โอ้ ค่ะ กิ่งต้นแก้วเป็นน้ำนกเพิ่นนั่นล่ะ เอาโลด คุณลุงมาแล้วนะคะ ว่าเป็นจังไดคะ โอ้ ดีแล้วนะ ต้องไปแปลนตั้งแต่ทางล่างละ บักฮก อันข้างหลังก็ยังหลายอยู่ บ่ทันแล้ว ตัดกิ่ง พวกเที่ยวมื้ออื่นมันยังมาตัดอีก โอ้ อยู่หม่องข้างรถเจ้านั่นก็สิตัด นั่นบ่ตัดนะ ซ้ำตั้ง ค่ะ ซ้ำบ่ เอาซ้ำนั่นล่ะ แล้วก็เหลือต้นทางหม่องรถเจ้าจอดอยู่นั่นล่ะ หม่องรถจอดอยู่นั่น ต้องเอารถออกก่อน นั่นบ่ ต้นนั่นติ อันเต้าล่างติ ค่ะ เนาะ ป้าก็มาเก็บภาพไป เอาออกเลย หักหัก เพราะว่ามันอ่อนอยู่ หักหักแห้ง การทางหักแห้งมันบอก แต่ว่าคันตัดอีหลีก็ตายเนาะ ครับ บ่แม่นหยัง อันตาเอาไว้ถ่ายมัน ส่ำนั่นล่ะ เพราะว่ามันโป่งขึ้นก็ค่อยตัดเอา ตัดถึงอยู่เนาะ เอาไว้ส่ำนั่นล่ะ เทื่อเฮาอยากมีแนว มีเสือกหยังผูกเนาะ แต่ว่าฮากมันดันขนาดนี้เนี่ยเพิ่นเนี่ย แม่นบ่ ไปไสเนี่ย ฮากใหญ่ขนาด มาเว้าบ่ตรงกันอีกแล้วเว้ย แม่นอยู่ แม่นอยู่ ฮากมันดันกำแพงนี่ครับ ดันหมดตัวแนวน่ะ อันนั้นตัวนี้อุ่นบ่ กันบ่เท่าไหร่ อืม แต่ก็จะ ตัดแต่ตายไปเลย คันก็สั้นก็มื้ออื่นจั่งว่ากันแล้วเนาะซ่าง ค่ะ ตัดให้มันตายเนี่ย เพราะว่าซั่นมันดันอีหลีครับ มันดันกำแพง มันแตกหมดนะมันเนี่ย ฮากมันหูแตกเลย ฮากมันไปแห้งขนาดนี้เนี่ย ผมเห็นแล้วไปพุ้นน่ะ อายุเพิ่นฝรั่งนี่ ผมตั้งเพจให้เขาอยู่ อันมูลเบิดแล้วกำแพง ผมพูด อันหมู่นี่แตกก็สิบ่แม่นรากหมู่นี่บ่ซั่นน่ะ หมู่นี่แหละ แตกไปหลายแล้วเด้ รากนี่แล้ว คันตัดอัน สมมุติว่าตัดลงต่ำได้ก็สิดีเด้เนาะ มันสิได้ตาย ตายให้มันตายนะ ให้ตายเลย มันดันมาหมู่นี่นะ ไปเบิดแล้ว ค่ะ เอาออกจังซี่ก่อนแล้วเนาะ ออกจังซี่ก่อน บัดทีนี้ก็เอาออก ฮากฝอยเนาะ ฝอยเนี่ย ฮากฝอยครับ ครับ มดแดงตัวนี้ กกติ้วกับฮากบ่ อันนี้บ่ได้ บ่ใหญ่ ครับ เป็นธรรมชาติอยู่เนาะ กกติ้ว จังว่ามันใหญ่ไว้เนี่ย ต้นนั่นเนี่ย บ่แม่นหยังเนี่ย มันรากมันไปไกล ก็สั้นก็ เออ จัง ค่ะ ผมจะออกให้ก็ได้ มีออกให้เด้อค่ะ ครับ เป็นตาเอาไว้ดอกมันอันนี้ ครับ มันแผ่อีหลี หกหลายก็บ่อันนี้